zau abraham bung sarina reife kan mutnuwa alum ema wang chuan ka thlan hluam to a chuti rolin ka hadam hle thung hetianga abia bula muthi ka suang to ngai lawa masekari nai dai na lo nuam heti hi chon nu pa tak tak te po kanang ve viaw lo mule zinga ka har chon ke ma chawin ka lo mu to a sana ka ena handar saririk nan minit ta mangai to lo man mu takin ka thowa ni zan lama than har ei po ka nei lo wangin ka nu ka ngai to dewa ka tum dan chuan ka har piangin ka vakalang ka ti ve khania ba ka kamutir te ka chuan kamuthil ka karing lo hrim hrim zo pindana tang ka chuak che chu abian en kanin tok lola imutuyem min mu rola lo ti chuan ka lai ve ringota tuyen yang kati ol samaya kabula mutizong changlo ka be sei tin min kalpela pindana chuan lut zuina zai vel rat rata angai om thiam thin kati to kha karin lo dewin thut khom na pindana kanu alo thua khuma muang chuti na ka line engai an to a kati chomiron en vata nui sang hian i muang hian ka thalom lo thute atia soidu nei le toniang kapa chung chang soi vai chon ka in sum to hau lawang abia hi ilaka thaim abula ka thut ro chon atia o ka lo tiringota avalo mom ve afel don ti ka shet wanga nei tir che kania atia min bia po ang lo idwe mati le a azona te top cho pe he lo ve khup mai wase ka chang thei lat lo o din ka chang thei lawa ai po kalati thei chong lo nakina iladu ve mayang ka ngoi tak renga chona ti le taringo ta han soi zui vok tur la cho wang si kan ho ma yang lo dam tha jel ro tin ka thawa kanu nai ka tu ma pianga ka soi thiam lo wa hlale ka thrin hiang ding ye ni do ni eng tin min ti lo ma se ke ma lam dik lo wang zo po ni mai the cho te po nei veng chu e bia khan rong abola e lo wa ho te chu chi na nga ti chon e rong abola mo ka lo ti vata ani na vele ma thing pui intur tang yel po lum ngai lawa rong lo bol thiam reng te chu makka tilitu o atho ma lo dam doina min shroi cha la tuma choi mai la kanin en tir donia ti ni kha ti le phe chon kanu pasal jo ke mokati man hi la lo mole mak pa thaber angin om ma se nuom ka ti chuang lo kan pa hin kan kal donia e bia ti boi khar ngai le nem ka ti chuan in en tir shim shim kha ka du le nem in pain min ti lui cha lo se chu inen tir po ka tum reng reng hleine ma ti le a avan boi thak thin tak ani chon in panin wakal mai ro ka ti tang ota kanu chulo nui ringot chokani don tak si a chon pin dan lambok chu ka pan le a khuma chon that se je tin kamua sang zoli ka mi tharon lang hal jok bok ni zan lama anin bia kom ka she si lawa an chata nge chata lo ka she lo keima wanga ho ni bok si a e bia tal hi ka soi pu nga in ka sia voin lama kanu ain en tir pui le ni chuan sang zoli lu oil o zo don lu tuk tle tani e bi a soi pui don po ni la han soi tan dan tura buk chuan ka boi le a ka tong kam thiam lo lu tu khi chu thon thu zia ka ngai ang ti te ne ka lo ni zabi le nen kan in bi a e bi a ka chunga that lai ni bok nem rei po ka bengam lo anuam lo ka ti biak lo top la nuam ka ti big box si lo ani po ain lua om to a rem chang ma sabera min shuai tu thu soya na lim ve mel khop mai ma se kanu dam lo thu le aina kan ria thui ro ka shil du lawa a shiani chuan aron kal ve du mai ka hlawani youtube movie recap ka ena ken lak lo lai hi chuan ka chang ve reng zel ma sen ron da re gu lo thin lu tu ka ro ka thin rim via wa a then te pe hi chu chun jom lo po tam ka lo en lak lo ve to thin sia ka ngei thin tak zetani au baby chok ani to don pin dana lo lu pa in kana wina ron ti ya a tho ve chen yang a sam te chu la pheng em em zui le nga la i tho ve chen i mo ka lo ti chon a lu bu ve maya school gal don em te ka zo chon anu dam lo box ya ti ve ni ani a anu dam lo wang ai ma chon a kal pe lo wang zo ka ni ka ringa ka nui ta ringo ta chau kalama kan in zui phea sofia i tong lang lang a riak tur bok in min som le a mase thadewin kan ria thei to lo thu ka shila a she thiam ve maya min ngai ve thrin ti ka shia kanu wang hian kanau te ho thleng hian ka be thadu lawa u berni hi katlin lo hleni choi to mo sofia e bian a lo ti veng ye ya nau panga bia ka voi khat mo na ni herinai takin sofia la chona ngai nat mela
จอยช่วงสงบีอักกันูเนียนกันหาวเดือดเร่งอ่ะอมเซโรในเตจิมโลกันกลางหาลไม่โดนมีเอบียชวนอาทิยากันูชวนกัชชัตโตวิเอวซีนว่าหอบพุทุลาก็ขุศกรณ์อมเลตักเล็กเล้าชิลโดนเซียวเนียทิยาอินันตีราเชลตุกี้นกัทีนัตริมเซียอิติเล็บบ็อกเซียจิงอัติขันสวยเวทูเจลองกัลเอาติวัตตาเอบียโรชวนอิติทัดชวนมาเซมิลเอาชิลง่ายง่ายโดนเนียอัติเวทุงะกันูลิมเมลจูมูไม่พอตุมิลาเทโลอามากไปนัดดวดเดรเฮนติลิมปอนิมาหน้าเลกำลังที่ขันอามัยนัดตัวจัดจ้ารังอาตัวรัลเล่ชักมายังกะเลวตีเลชวนกันูชวนนุยาหาดัมเดินอมรอกระดัมตัวตัวนั่นล้อมตียากลุงโอ้ยเชี่ยเลวบกเนนกะหอยส่วนงานมากะอาณาณิชวนสวยไม่เสียกะชาติเวซีอาอันนั่นเลเซียเท่าบกเสียกังเอชินอีป้าพอเราเที่ยงเจ็บตัวมิ่งไงตัวสู้อดีเลชวนอันนี้ชวนกันกำลังโอ้กะเลวติดหัวยาข้าป้าข้ากันหมดจากหลอนล้วนนี่เอาไปบีจานนั้นเราก็เลดโดนเองโซฟีเนติชวนก็ไม่เทยอินูฮิเราดวดละโอกระตียาอามิดเมงอมินละชาเลลเลตีลังอาในจานนั้นละอามุดนัวได้กันวักลบกซียากระดวดเจียวมาเลวตีเวงเอียเอบีอปนนุยตบงวยรังอินมอตระกันจวงอากันปันหิเจ้ากันอมเพย์ชวนสวยตัวยมหลลกับบ้านฮินาเรียวไม่รอนตียาเกลัยเองอาวักลงอาโลกระตีนักมานิไลเลวจูลุลียนเดวินเดลจันคู่อาอติเลชวนลำจุกหอยวัตามาลำเอ็นจุงเห็นเลวนุยฟูร์ฟูระก็ดูวางเดลปุกันเลวนังมันมินเดลตีรันอีข้ากับเลวติชวนอพยจวงเลวอนาคติไม่ไม่ลำเทมิรันเมลจาวากับเลวตูมบูระหมูชวนในเทียมเลวเดวเงี้ยนี่กับฟิมทูนีข้ากับบ้านนี่เดลขันอนวมอติเลริงวัตาอันนี้พยจงคำฮีอาเทียมวักบีกเลวอนุมเล็กก็คำเสียงอันนี้ไม่ลำก็ตีจรวดชวนกระทุ้งใจจุกเสียช่วงเลี้ยงอาละอีกคำเสียดูเตจวนอีตาเวกอลอมที่นั่นนุยะอาลอมเงี้ยนุยเดรปกเชลก็จงสวนละนี่ครับเธอตักเดวกติจวนจงสวนล้อมเทเลเนมอาลาวติเวหัวตาผมเทเยเอ็นตีนานกันสวยตุ่มนิเมียเรากันสวยงเทกันจงสวนตีน่าลอมกติเลจวนสวยตุ่มนิเราปุยสวยเทเราอติเดวจ้าละอาสวยเทเริงรังเจจวนกติยาอันนี้รอนุยจงอินกัลจังนายเนมก็ช่วยงเจอติจุยได้ยาการเรือรัวกับป่าเลวหลังอ่ะเฮหุนฮีหุนเริ่มจากตักนิมาเสหันสวยทบจุกเสดเดวันนี้ยินเอ็นิโมสวยรัวติเลชันเองเลวเนียกติเริงวตาก็สวยงเงสวยระวังติกันไงตัวเมกไลน์เองเลวโมฮัลโหลติยาอาเรียจากเมลอวังชวนเองมาตีนกันนุยจุยาการนุยจัดเอ็มและชันโปสวยโดนีและสวยตัวก็เฉลี่ยช่วงเราอีนี่เราโมอติเลชวนดิกตะก็สวยชวนกันูภาษาสกปาดิกตะกันิลาวากติยาเองที่เงียบินไงยังเชลอมายลากะปาละกะกะทุเตียมกะติโหลดเลียนเทนานกะสวยเงียยังไงสีนี่กันเวโรอักมูสิตกะพัลลาวากันินกาชะลอมาเซกันูนิช่วงจูดูไม่นั้นมูสิตกะพัลลาชวนอาเราติริงวตาเองที่โมกะติเลริงวตาอีปานิลาวาเองที่นาติเลชวนมักกิติเรามีกติยามักกติเหล่าลูกทุกที่เกี่ยมอาจจะเห็นมักกติกษัตริย์ตัวลมอิสัยตุ่มข้าศึกชุนจงรออติเลเพย์ชวนมักกติเวียวเอ็งติขานกติวัตตาอาเชียนอิสีชวนกับป้าจงจางมินจอนไงเมียเลวะเงี่ยมินจอนดูเลวจงนี่การินในมาขานจอนักช่างไปตัวลมศึกชุนจงรออติเลียเอ็งที่เงี่ยเชียดังการินนักเชี่ยนนี่การิงสีเลวะเฮป้าให้มินช่วยรู้เตนิเหล่าโมมินช่วยรู้นิโมกติชวนนุยฮักะสุดที่อย่างตีนั้นหุ่นก็ในเราอัลลอฮฺติเลาะสวยจอมลาอัติเลตกที่หลายเฮชจากเชนสีกับปาบุละอารมจันหุ่นอาจจะเอลามินซ้อมเวียอันดูโดนยมเชลเอาไม่ละเบิดนันตัลโปสวยเวชิมชิมกับดูกับปาละก็แค่อินทิมเวนันตันตัลโปเองที่กินเงี้ยมินโซมาอัลลอฮฺติได้ยะเองเฮชดูนัดฉันตีนก็จอดเวทุงะอับเปลวชนกับเปลวเตติชเวไม่เสอีโซนักช่างจัดเจอติเลริงวะตาฉันเราเที่ยวนี่เรามานี่เดียวขานกติยานี่ไม่น่าจะบิลตินเองแค่นี้มุ่งหูที่เชิดไว้จวนกัดเชื่อแค่นี้ไหมจุดที่สี่ว่าสวยหรือสีเวียติเลาแค่นี้เดียวโตโอ้ยไอเปลวจวนสวยไหมล่ะเดที่กัวเราขานกติยากำมือเดที่ออฟเฟกโลมเดกติเราข้าเราติเลดเวเคระอิติกติเราก็เราติจวนอิติข้าเดติเราข้านิติเราติเวเลบอินเนียละเทนุตุกิมักกติจงติเลวขานกติเริงวัตลอม
อตีก็ติดเต๋อจู้ก็ติเลยอ่ะยินชันดันตัวรักษาตัวเลวไงกัดลมเองก็มันหุ่นก็เสียดวนเซนียอติยะกัดทุเสียตุ่มเหลวลุตุก็เสียตะวังจวนก็เอาช่วงเหลวเจ้าวันนี้ลัลมีเฟลป้าก็ติจวนนุยะก็มุดออฟพอยน์ออนเลตโตอินกันหลุรัวลินกันหลุเหลวพูเลลุตโตะเองเองนั่นนินว่ามุดชาเทียมอติเดจวนเดจานักกันมุดดันจวนเหลวเหลวหลังฮาละก็จักรวิ่งมุกกบานนาติเลกัลรัวละเกมาเจ้ามาชนตัวรามินเกาสันจูกังเอเวียวโอ้มุชเทย์ยันรวมคุ้มไหมเอบิอมเหล่าหนวดชวนกติยาอมลายกันมุชเทย์ทูสวยข้ากันดูบิกเหล่าอุมาปุยละชวนมักติเมลเลวตะกามินันจงเฮียนงติโมนังชวนในเสถียรเหล่าเนียงมาเสียให้เจนเกลวเจนปุยโตกันเอาอุ้มดานะจังเห็นกระเชียลอมาติเลียรินตัวเงรินเหล่าตัวพวกเสถียรโตเหล่าเกย์ชวนอับราฮัมเจ้าดินสร้างเห็นมินดูเหล่ามินดูนัดฉันตัวในเหล่าที่ให้กระเชื่อเชียงแล้วนี่ไหมเบบีนั่งอินิดูเวทัวร์เรียงเงมเอ็งเหล่านี้อีตันชวนหาสมุทังตีจุกเชียอามาฮิดูนัดเลี้ยมเตตัลในเวมเฮจวนเองทิ้งเอกชานังกระดูปัวกระเชื่อเหล่าฮีกระดูเหล่าตีนกระช่างเทเหล่าสุดยังบุกินกระดูตีนกระช่างเทจวงบุกซีเหล่ากระเชื่อเหล่ากระชานหุ่นหาเรื่องวางชวนกติยานี่เอกระเชื่อเหล่าตักดูเวเดียวนี่จุดที่นันนุยจีกระก็เชื่อเหล่าที่ก็ชานะวางาดูเวเดียวมิง่ายจู่มักก็ตีเวียวะยังก็ทิ้งเอก็ตีเหลืองว่าตาโอ้ยเชื่อมีเอาเหล่าวะอิเชียเหล่าชนิดดูตีนั่นนี่ไม่หล่อมาละตีตักเดียวก็ออกมาตีนวมเหล่าจาวเวกโดนนะก็เชื่อแต่วางินบารูมากว่ากันโลกังเอตีนก็ชัวสนะเฮียนอับราฮัมฮิกาดวงงามบารูมดาร์ทเหล่าชนินเอ็นินอุมาปุยทุสัยจู่ก็เบงอารินนเซนะทิลเทนิเหล่าจาวดินสร้างเห็นมินดูเหล่าวะเกย์พ้นก็ดูเหล่าจู่จู่กันินการดิกตักชัวนี่ตัวนั่งจังก์ทารุกเลียมเลยหุ่นอากันอินเชนังอ่ะกันคงตัวเว่ยลำปันอินกันเกาตัวจอร์แดนก็บัวฟ้าไอตัวก็เป็กจอนัวก็ติมุเลยอ่ะอามุทิลายก็การสั่นเหล่าจอนมินเงียนเลี้ยงอ่ะอัตราพิมพ์อัศวมเชียนเสียก็เกาตัวมายังตินอุมาปุยจุกเอน่ะมีเหล่าหุ่นเจ้าอินปินเดนจังจอนกันชัวก็สิ่งรวมกันเชียนจอนเบบีก็ล้มลุตุกันยี่โอก็อินเทียมเหล่าเท้าบกเสียตีอ่ะอุมาปุยก็ตีเวทีโตกันยี่หินแค่ฟุ้งสุอีน้าวเนี่ยชุนนุปุยกันเนี่ยอีดูหุ่นหุ่นอ่ะมิลูกเบชินโดนี่อ่ะอินทัชฮุ่งเร่งเร่งสุกติเลต้ากาชนนุยวาร์วาระก็หุ่นเทียมเตะตั้งละเนี่ยเตะชะเทียงเบรพันกันดูนี่เท็กซี่ไลน์จะบิลาอินหลัวลำกับปน้าอีน่ะเอาอุ้มโตโดนทว่าก็เกลตัวโปก็ชิลโลกเลยนี่สันละมาอดัมเลวทัวซอยวางอินกงละกาชนในตัวก็เลยสังเวนวอลบอกจะบิลาเตะเวงกันเทนมาเดวินไม่ใช่ปกติอันกับชวนนะเท็กซี่จะเลวพาระไดรเวอร์ชวนมินมังอ่ะจูนูโซนัดินดัดป่าชวนัดียะเท็กซี่วันเมลซียะถูกนัดตัวรถตำทั่ววังอินคุยเวงไอ้กัลดอนกับเราที่เววัตต์ไดรเวอร์เฮียอินแค่ช่วงเดียวนี้ก็เริงอ่ะแต่กัลดูน่าสวยชวนก็กัลนัดตัวทั่วล้มเราลุดเวไม่รอกกับเราที่ยะนี่วาร์ฟาร์จงเห็นเราลุดตาอันนู้นก็ถูกตาวังอินนั่นนี่ปกกับบุลาเราชัวกัลล้มลุดตุกเท็กซี่ฮิวังเที่ยลุดตุกก็มันหมอเวียงแรงบกเสียที่ยะอันนั้นนี่แรงก็ฟังชวนล้มเลยอ่ะกังไงอันนี้ชูเองไอ้ที่โดนแรงๆอาเทียกจะจดจนกับเบลป้ามาเลยอาดัมลาวาก็ว่อมพุยโลกงไอ้ที่นั่นนุยหาระกันทิลติตุไม่นั่นเอ็มว่างจนเกย์ปอดชูกันนุยตาริงวะตาข้าต่างหันกับเราชูกังกับจวนพุยนุยนั่นที่จวนเกย์ปอดกับชูดวนอารมณ์กับเราติวะตาบริษัทก็เป็กเฟลไลจนกับกัลชันมาอย่างเช่นกับเราลุตุกันยารอนติเลยอ่ะอามันหมอบเฮลบอกเสียโอเลอันนี้โอติไปน์บริษัทกีร์จูกลาอากับเชียร์เล็บพอตาเจียงสมงานลายามินกีร์แต่มาวางอินกับเปลเลตาแท็กซี่ไดรเวอร์ปวดจะล้มเมลขบไหมจะไปเล่นลู่ลำปันจนกักกะลาอายลู่ลายหิช่องทุ่มันยาช่องขัดที่ปนิเจลินลู่เทนันเสียมะจะไปเล่นลู่ลายบุลเชียพอฮีเมื่อปะขัดเทียนลู่เวียจะไปเล่นสวยดานินด็อกเตอร์ตีนกษยาช่องนี้น่าออกมาวางอินเซปะจนกักชาวกอลกับตุ้มเซตากับบอร์เอมาวางอินกับกอลดูตะลวะอารมณ์มุฮีเลนิปนกับหักไม่ยังสเต็ปกระเบิดตัวเชียจูฟอนฮีเราออกมามีดังอินนั้นเท่านี้กันเองฟอนตีบอกให้จู่อพยดูเอ็มวางเงินโคลีละนักงานเราฟอนหัวหน้าก็เปลี่ยนเลี้ยงเตี้ยชาร์กตุ้มจู่ก็ฟอนนั่นอีกค่ะไม่เชื่อโอเฮนารอนติตัวระก็หอยชวนชวนเท็กซี่ก็ชวนปุยนูบุกข่าเรานี่เฮนังมาเล่บุกตีนันนุ่ยเล่สร้างโตก็เท่าที่ก็เสียจี้ล้อมอฟอนชาร์ป้าชวนนัดียะเอบีเอลป้าชวนเราโอเมมเตี้ยก็จดชวนกันเล่นหูเราก็ฟอนก็จงพุตาก็เชื่อบุยเวกล้อมก็ล้อมลุตุกอตีนักกัลจุยเล่งาละไม่ใช่หาวังเวทักชวนอีโดนละเกยังเลวตะกินจะบิลกงกบุลาชวนขานูบุกขาลูอมเลียฟอนมังอิน
เราชกพดรมินกัวมาจุกกะลูดเทเราที่เชียดคาอติยะมักตีนะเลรินกะขัดโตสนูเบียลปาจุจะบิลาฮิโมเอาไว้อมโลลุตุกทิลนิเทนิเราชุมชิมมาเซกะเบสเซลเราเลกะรินภาคเมียเราเห็นจะบิลาชุรันชัวกาขานุขันเรากัวงาลินะมวยจนฟอบจาวะยังทิลเงกะมูฮีอเบียลปาดัมเราเมกจุจะบิลาฮิโมเรานี่จะบิลาชุนมินกัวดานทีนินเห็ดตะกินะกัวอันมานี่เคลียร์ชวนเซเราเห็นกะดิ้งเริงอะมินผัดสันดูฮีกะริงไงเราวะกะริงพันเราชิมชิมกะน้าเอ็มกะเชลาวะมักเอโรกะตีนีกะหำหายะตีตูร์เบิร์กะเชลาวอมดันตูร์ละกะเทียมเฮกเลวกะส่วนตูร์เพื่อนจักนักเนยเลวะกะมิดสุดนิมัยเฮียนกะเชียกะทิลขายไล่กะทว่าจูเวเลกะมามีแต่ปนิชรุนหอยินจะบิลันมินหูรัวจนมักตีตีกะเชเทกะลำปะนารุนกะไม่ตุ้มสู่กะกุดเลวพารินกะชายปุยกะง่ายเลวกะเลวตีวัตตากะทิลเข้าจุกะชาระเท็กซี่กะจวนปุยนูจรุนกะลินเชนูนังมาเลบกมกกันไว้ต้องจิงเวอีกันละตูจูเฮลาฮิมีดินกับบุลเมย์กงกาโจโกกาโออามูเฮลันยังกับคัลมายังที่คัลไม่กับตุ้มซูเฮลาเซงอีลาวคัลตัวเล่เล่ได้แต่จูอาตีเล่กงกับคิการัวลาอาจูมบุรบุระดันไงนักเชลวบุลาจันกับดิ่งตาริงอตากงกาจูมริบุรบุรตากาจันอาจูงมีจันอรันห้องตั้งเองเอะอีมูเฮลาอากายเท่างำเหล่าเชียจูนุบกจันตีเลียกีโรกับหอยส่วนงำเหล่าชิมชิมอีเบลปางให้เชียนปากับเบียงบุลารันตีมาเซอาจองรินเอมาวางเงินกองพยากรเมกแต่ปวดจนนั่นใช่เทียลังแล้วกลกระตุมาก็โกลิช่างเทศีละวะก็จะเทียลน่าจงจงสมคมินแค่ติดตาริงวัตกับมาดิ้งเมกมีป่าจนมักตีเมลแต่ก็มีเงินจงเห็นอันนี้โมอัติริงวัตจะบิลักันลำปันินาลูกก็ตบบกสีลู่ตั้งเทียก็ลู่ตัวจูเบบีอารันเทียวางเงินกับดิ้งเดต้ามาเซโอ้กับลูกก็ขานุบกขานาติเลียเองวางเราดิ้งเล็กแข็งเงี้ยกันอีนี่อินชัวจนรูดินกงค้าไข่กัลเทงเอ็มกติจุยาจะบิลาเลวกัลกัลลาวันีเอ็งมาสวยเลวจนกงค้าจ่อกัลเวไม่บกอาชุดเลี้ยงจนทูอินกัดถิ่นจนจุกัดดมวังวังอาเหตียงเรียงเรียงกัดถิ่นพูดนัสที่กัลเชงไอเลวในโคเวลมีจงจงเฮนมินผัดสันินมินเอ็นสันเวกมาเซจะบิลาจนมินกัลสันเวงไอเลวังกัลเลวติดชินข้านี้อาเอ็งเตียงอะไรปมมินขาดเทิดทูสวยทูขันมินผัดสันเลสียานัดตัวเงินหนุ่ยตัวปกก็ใช่แล้วยิ่งชายมีในตัวไปนัดติดจนก็ใช่แล้วที่นี่ก็ช่างเร่งวัตนี่เอ๊ะก็ชัดเลยชัดแล้วที่ก็ใช่แล้วเร่งอันนี้ยิ่งชายแล้ววันนี้ค่ะยิ่งในตัวป้าบกจนแล้วติดเลยอ่ะปุ่ยเทียนจะกันในจนสวยดอนี้อ่ะอาทิตย์จีจัตตาแต่มาจนจนงอเร่งนัดชัวเองมาสวยแล้ววะก่อนดันชุมินเอ็นเร่งอ่ะมีป้าไงดันจนก็เที่ยวต้นเมฆขึ้นจู่อาเสียที่ไม่การีนว่างเองมาสวยแล้วกันนี่สวยตอนพอจะท่ากันแล้วมาเลยตุยดูเอ็มมาที่รัวเดียวทอยน์กงการจรวดอินซูมเล่บุรบุระจะบิลานีวางชนห้องสุกเล่าที่วัดบกกับมิ่งอินมินอาวะกงการบกจะซูมบุรบุเรงะหันสักมาจวดที่เร่งโดนวางอินกับชุนนาจังชนกับทว่ากับว่าหันสักรัวชนเล่าลูดงาละกับดาร์ตันตนาวันอินเบบีกับทีพัลอิมวังข้าเอ็งมาในเล่าเนียอาทิยาอเมงันเมลตักเซ็ตมาเซกามิตาคับมูเทคัดทิลตักตะกันเนียเลี่ยมจังอันังจัดเล่าเนียมินขาดแต่อนาเนียคติจนมินขาดเวไม่บกเบบีอินเบียงอติเลจนโฮกระดูกกะเลาเตรียงวตาโฮอาคุมามุดทิลได้กระดูนี่กระเจ้าตักเจ็ดกระถางเจโออติเลอาอามิตาเอ็นินโอเลคติจนมาคติเดียวเงตักตักมุกกะเลาเมจับบีกับฟลาลูกังมิลงภาพรติจนโอเลกะเลาติเลวตาเราเงงเงยรอกแควมาเราก็สุนสุเตรียมหันหัวได้วัดแหลนสัวรัวจนกะกัลโดนเนียกะเลาไม่โออินในตัวปาบุลาจนคติยาตัวหน้ามั่วเราติดจนโอ้ไม่รู้หูไม่กับกัลโดนนักกีฬากันละรุ่นเล่โดนเซเนียที่กัดแลนช็อกตัวจู่สกูตี้เขาเทียมเอ็มอารอนเดียอันโซนัสเซวันหุ่นเราตักมันหมดตัวนักไลน์เทียมเอ็งก็ติงเอกติดจนเอ็งก็มันฮิรอนวมเพียก็เห็นจนสาบีเรานี่อีเก๋ขจนอารอนอุ้มพักว่าตั้งเจเอ็นตกเส้นดอร์บุลักฮันก็ดะอติเลียกัลตัดเจอารอนเล่เจ็บปังก็เอ็นเริงวางจนอติเลียก็รู้เลงเอ็งยังเจติเลียแลนช็อกกับรัวละอาศัยเงยอินดอร์บุลาจนเอ็นตกเส้นจุลออกมามาเสกขัดตะลุจนอบุลสเตปาจนกัดการขัดตะโจกะคอยลำโจกโจกปุ่นิลาก็ขันนั่นลำโจกะขันนั่นลูกกัลเวียมีรอนอุ้มพากเลสีจนอพยโดนเอ้ไหมเฮลายสเตปาเห็นกัดสุขังเตียริงโดนละวะอาจันจูสเตปกัลกันอินเซียเชียงเบอร์ตูนิดเล็ดสเตปทุยตะกัดจนกัดการขัดเจลาคอยไล่เวงเงยกัดสัวโดนกัดเชลอไอโจกบุยจูงเห็นเบาไหมละกับมิงกัดเรียดจูงจนกับเบาไรเหาละวัง
กงปุยกะเทนชวนก็หาลูตุกจุกะทอชำเล็กเล็กนี่ทอกะหลักเตะนัวกะเวลำปังกงปันชวนกะกะเลียกะเพคบุนะวางชวนกะเกลาชวนนะเดอุดมุตะเท็กซี่พาร์ดอนินะวางบุกซียาสกูตี้รอนตลานเจ้าเจ้าตีไม่เล่าชุลีร์ไทยตลานหูตัวพอมละทุยเฟกะกะนัวตลานมัวกะเทงะสกูลเล่าปังกันเล่าออกมาอันตลานบ่าวันนี้กะริงมินหูรัวชวนอันนุ่งละมาอันกุดันดาสับๆละมาเองมาตีรูปชวนในเจียงนี่กักเลเซลนัวกงปุยบกกะโปเลียชุกจงเซลินกักลชุนจอมาชุกจงเพจวนกักลเทตโลกับไปน่าละขันกับเบกเล็กกับโฟนกับเทหิลได้ยาอสกูติซาบีจงชุกกันนันนี่ไหมปันจังกายน่ะตูละจอวางเอ็มไม่เล็งกันทุยเฟกักลนัวเอเบเนเซอร์ฮอสพิทอลกับโปชาอากดเวลาจนเมียนแล้วฉันเห็นครบเอเบเนเซอร์กับเคร่งขานีจวนก็อุ้มนัดจุดละตะกันนี่ตัวมาเซดินทาร์เวงกับจังจวนอะไรไหนเท่าวางอินกัลชุนจอมเลเซลกัตุมากัตเฮโตทอดโลกัเกนัลุตุกกัตซาวโตบุกเนนตุยกัอินซากะเลยนัตูร์ปอยซากันในบ็อกซีโลกัฟอนตันโลเก่งชัวกิลาจวนตีดันเทปอมจอกตูรันยาชุดนั้นเสียมาจวนดัมโลกันตูรันลุตเฮโลฮอนโลชุดชับปะเฮตาเฮนชูเวตอปิลามินมูเลมินมูนิโตไหมกัลกัลชุนจอมเทโตทัดโลงอเรงินกัตชัวกับบุลชูเวเทอุติตีกังไอชาตีละอันทุสอยรีจุกัสเชียเองเงินสวยรกก็เชลเอาทุ่งจะบิลเลขานูวังขานกันนัดเชี่ยมก็เชลเอาไงตัวจุ้ยไงนับโปก็เชลเอาข้างไงตัวเทียมแล้ววะนี่ขอทิมเที่ยงเงินจุไลพูนอาจวนก็เอามาเองเตียงมัดสันตัวเงียตีข้างไงตัวก็เชลเอาวะนี่ก็น้าเอ็มเชลเอาไม่ละอะไรลิมซอนเอ็มวังเงินก็หำหายานัดไงนักเชลเอาเทปนี่มาหน้านักกินพูนรกก็สวยรกเทียบแล้ววะนี่รัวละจะสู้นะสายเอ็มไม่เลงงาละจับรวมมินตีนียงจูตีนก็จับเงี้ยกะก็ไงตัวนั่นแต่พอฟิล์มพาเวเดียวเองติดไล่ปนก็เกี้ยงเอาอมเริงอ่ะก็ลุงไอ้จางอินมินเนมะยัดลิมินมินลิมปุยะกำบังอันอินมินขมวนชินห่างสองจ้องเด็กขาตัวนั่นชนะโบเวกตัวอ่ะกันอุเนนกันอินเฮาจางอินกันละตัวกันไอ้โดนสีโลกตาเนรังชินขมิดังตาเนทุตากตาอมเริงเสกเลวดูชินอ่ะเกมะกันมาไอ้ฟางอันอินตีจุกเสียมาเสียเกี้ยงอ่ะขานลิมนั่นตั้มตักกันเองBaby, ที่รีก็เชียร์ในลำจุกหอยวัตตาคงไปจนใบเขียวดิ่งอ่ะอากาศด้วยรอกไอ้หนุ่มพูดไม่บ้ากับรัวสูรบุกเสียตรงนี้ก็เสียใจไม่ละจะบิลล์อันนี้เราชิมชิมมาฟังไอ้รอกจนแกล้มเละทุ่งสุภาพจูบใบกระชังจนอรุณสุขะกับลำปานีในลูกก็เจละกับบุลาจนดิ่งอ่ะเฮลเมตเพลจนมักติดเสียนแกน่ะนังป้าฮีอิเลดัมไม่โลก็ติดลัวยากันไฮสคูลกับพูดชินเอเมสเล็กจูเลวเนียกันและที่เราจู่นี่ฮีเองให้ตายตีอาจู่จอนัชมินจอกกระเริงแรงอันนี้อีห่วงเฮียนกระทูกระติรัวเดียวทอเช่นอรันคุณเฮียมาเชียงเกโกกระมินเอ็นซุงอินอิจับไปรออาทิเลชวนมาอยากเล่านำชวนอ่ะอีละทอเวงแรงอันนี้โม่กระเล่าตีชวนมานังเท้าขานและทอเวงเนียมตะกันนี่นังอังอินเรือดูที่หาตู้ในเวหกโลอาทลายโตกระชาห้องเซอาทิเลงานได้อ่ะทันดูเราเวียดโดนไม่ละกระดินพุนินาจิรตัดสีละวะว่าเซรินโคตรก็ในเหล่านี้อินทรชงเดวติชวนอภัยเรารวดเดาก็จากจอกกับเราติดหัวยะก็จากจอกแรงบุกะอินเดาหักแต่ปกก็มั่วกันเวงอมนักเชิญหัวกันอินพูดชัวกะรวดละชัวสูนเอ็มไม่เลี้ยงอะไรกับจอร์ฮิอันกับจอร์ฮัลเวกจอลิดูเอ็มมาติชวนก็ดูเราทูกับเซียจอลวอลบัวเวลค่ะอาวุธไม่กันโคตรอดีงาอินอัมบาร์ละตัวปุ่ออินสูนัสเซียเริ่มจากกับเราเลี้ยงจอกไม่ยังตียะอังไงเราตีนัดซีนี่เล่มเราก็ภาษาเตินันนี่ตีก็สวยละวะภาษาแค่ไหนฮีอาริงบีกปุ่นกับริงเราก็สวยดูจวงเราบุกาเราเล่นหุ่นอาเชเวมายังอัตลันชัวเลรัวลินอินลำปันินกัตลันเวงฮาลาอินช่วงลุกมาอินทอกันละเล็ดเตะเตะนวดกับตีเดียวตัววางอินกับคูร์เวเดียวเต้นกับเชียกับช่วงเต้นเองที่มีเราตีโดนกับเชลวะมินฮาวชิบไม่เทนี่กงการจู่หงินกับลุนฮาถวยอ่ะเราเรียกเชียปะตัวมะมูตัวนั้นเราวดกติเอมาวางนินจัวกัดเฉาถวยอ่ะกันเป็นดนาลูดลังฮาลินเอเบียโปโลอมจวงเรามันหมดได้เป็นกระถมนอกระเพลศกโซกาการเห็นทากนัดตัวลายอินบาร์รูมกับปัญหาละวดทีเวียวไม่ละอินเล่าไฟเล่าจวนติจีเล่าทัดบังการัวดูหินวมทีเวียวไม่ละดูติรลายเจียนวมจันินเพย์กัจูอับบัวเคนะบ่อยใจนิไม่เห็นกัจยาการเห็นทากเฟลเวกนัวบาร์รูมจันกัจัวกาก็ถมหนูหูหลังจะชวดต่างง่ายๆกันแล้วก็ชนะชวดพอหูนวลไหมบาดูมาบุกจวนก็ด่านักตัวก็สุดโต้ไม่ยัง
สวัสดูเวลกระชุกไลน์ปนละมาทอมกระเชียร์กระชุ่งเต็นนี่กระริงวันหัวตักชวนกับวัดชัวกับมาเซตูมะอารมณ์โลโดยมองอินิหน่วยละมากระชุกชาอากับภาษาเดชุ่งกว่าโลชุดชับชวนกระทอมเชนมิลอนเอ็นวัตตาอันห้ามหายเดี่ยวเงี้ยนี่มิเน่นกลบกลบไม่เห็นกระเชียร์เบบีเอ็งติดไล่ข้างเงี้ยโลหัวอารินลุยนาทีตากระชวนกระชุ่งเท้าปวดจนโลจ้องเวียงห้าถวยอะกันนุนมิ้นตีมังอังลุตุกอาทิยาอิทีโลพวกกระริงเลยเนี่ยมัดติดทูลกับฟอนทัลกับบุลอมเสียชวนจันจินพวกชิลไทยตุรเนียมีดังฟอนวันสังกุดดอนินันนัมบาร์กับเชลล์มบุกซีลาวาเองดังอันนี้เรากับเทียมเราเชียวานีอยู่แต่กันโกลังเออง่ายตัวลุตุกเชลล์มกันอุบกชวนอาทิเลียกันเทียมเราเลตโตกับทีปัลลุตุกกับติเรงวตาอับักสวยตุดังกับเชลล์เอบีไอโรจงโอเรงาไม่รอนหูติรามินเอ็นบักฮักกลัมห้อยวยขัดปอนห้อยเลตโตโลช่วยไอตัวเอ็มกับไปนาทีเวทหัวไอเรามาเสกไอจักรชันเราทิ้งกับเราช่างอ่ะมาเสกเอบีไอรถหัวอาการงานนั่นแหละกระจุงอ่ะอารมณ์เราเวียววันนี้กระริงหันจุยวัดดอกอ่างไอตัวลุตุกเจ้าอาจงนั่งซาเจลอมกันวินาทีจนมักกะติเดียวมินจงมุกกะติจนจงเอบริษัทกันรีพอร์ตมันเจ้าปลอมกันสวยเข้าไล่เมกินีรอนหลังเละบุกเสียกันอุบุกเจ้านาทีเลียสวยตัวชุกเชลเอาตักกันนี่รินลุยมิลเอาสีเจ้าตากระจนอันนี้จนกับหันเสวงเอมุดตัวอยู่ว่ากติดตาริงว่าตาอาทิตย์ริมไม่เทียนช่างดูวิสุกันโอชวนฉันเห็นง่ายตะเคียนมินทริลจุลีอากันดูไปในการเรียกถัดเล่าเหล่าเอ็มเอ็มเริงอากันในการดิบตะเคียนอีเซ่แต่นั่งว่าทินการินชินปีนด้านจวนอินข้าชงรูตักซีอินกันรูตาทอมพกดีมเวียวเอเบียจุคุมบุลโซฟาจวนเล่าชงโอเริงอาเบียกดันตัวเชลเวียวไว้ละมินจงมีกติดตาริงว่าตาอาการเงยจังเฮียนเรียกกันดูฟังกันในประคัดบุกเสียงเสตมินรอนเอ็นินจงเมลกับปูเจมีอติเปกาคาลาวโซตะเคียร์เคียร์ชกันเชียร์เวียรัวลินคานุยมินสันทูมินทริลเวกตัวพักวัวเลงังมาเซก็โอยช่วงละมินไงตัววางก็มีมินสันแค่ติเลเคระทันใช้เวเดอชกจ้ากันนี่ฟอนรอนวมเพย์ปะเฮียนโมลุตุกไม่ยัติยาคานุยจะเวียงนาชกันุยดูเลี้ยมละเอ็งตินเงยกับติเริงวตาคาฟอนเฮียงตินเงยเหล่าคนได้ไทยกับเชลเองทิ้งมามูลุ่มรกอิดำระวังอติดูเล็กจาวาทุกไปหมดตักตักโจเห็นมินช่างชะดูง่ายแล้วไปหมดละวะอัตรงเลยจวบจวบบุกซีกระดำเราเวไม่ไม่ง่ายแล้วก็ติดจนอันนี้กระริงอิเมลจังคานาเชียแต่เราติเลียกางไอเวียวโตอันนี้ตักจวบลุทีไรอันอันเนียนก็ติดจนมินเมลเลรูน่าลุทีไรนี่จะดูวักเราเนียงมูรกติเลทอรัวละปินเดนจังอัจฉวกตัวจูควงไอกัลโดนก็ติเลชามะอันนี้เราบ้านดิ้งลำชุดจุงลำพาร์จุงเห็นอีบัวนัดเชียงไอตัวเราอธิยาชัวร์จุยได้อันไงยอมมาชัวร์ให้จนไงยอมเวทีตะกันนี่มาเซ่ที่หลังเรามาเซ่มินไงตัวเวทีกระเชียะจีแล้วนัดดูเราเงยอธิยมเราจออย่างพวกจุนิเซ่ก็ลอมเวกไม่คุมาชวนมูอินก็ฟอนชุกก็ขยะจะบิลก็เล่เมเซ่สลาวตั้มขบไม่เล่งาละชาเนโรก็ตุ้มเราว่าบล็อกแขกพวกง่ายก็เชลวที่เห็นกันโตปนี่ไหมการินการาเห็นสวยเล็ดชวนตัวเราไม่ในกระเช้าตัวเราอมปนิเสสวยแข็งง่ายก็รวดเราบุกมาเสียตาหน้าฉับเบิร์กดูสก้ามีฉัตรตรงอินลิมตะกินมเสกและดูเบิร์ทเอาไว้อัตเตลเอาอมปุกที่ยำชาวเวเซลตัวรักง่ายจงเล่ามีเขียนสวยเวียงไม่ละมินละเชื่อเวรเงินชวนมีฉัตรมินละเพียงเวงไอการิงบุกนี่วอดกติเอมาวางินก็ฮาระก็ปังก็ขวัญสุกขั้วเราสิกเวรเงไม่ก็รวดดูวางินไอการิงผู้มาจังก็ทวินดำดอยกับจงอาการหมู่จ่อแล้ววางอินินไว้ดำดอยและตูรินก็ชุกเลยอ่ะเจ้าก้าจงทอมาวางชนกับดิ่งอาจงจ่อยบุกเสียเองเฮสวยก็เสถียรฟอนมังเมกตูโปกับภาษาเงยนิติก็เสียก็โอจุกเทียนข้าระเจ้าก็ลำบุกจุกปันเลยอ่ะเป็นหูรัวจนฟอนจะเม็ดเจ้าดอกานะอันดาจุงกันได้ทำมิจินข้าตูนจับตระตันชวนกันดูตกเลียงโอ้